പരിശുദ്ധാത്മാവ് പറയും. ఈ రాత్రి పరిశుద్ధాత్ముడు చెబుతున్నాడు, ആ പാതാള ഗോപുരങ്ങൾ ജയിക്കാതവണ്ണം ఆ పాతాళ గోపురములు జయించాలి మనం. ദൈവത്തിന്റെ സഭ അതിന്റെ വളർച്ച കാണാൻ പോകുകയാണ്. దేవుని యొక్క సంఘము దాని ఎదుగుదల చూడబోతుంది. ഒരു പാതാള ഗോപുരത്തിനും യേശുവിന്റെ സഭയുടെ വളർച്ചയെ തടയാൻ ఏ കഴിയും. పాతాళ గోపురములు కూడా దేవుని సంఘాన్ని అడ్డుపడడానికి సాధ్యము లేనే లేదు. പൈശാചിക ശക്തിയുടെ ഔദ്യോഗിക കേന്ദ്രമായ കൈസരിയിൽ നിന്നുകൊണ്ട് യേശു പറയുകയാണ്, ഞാൻ എന്റെ സഭയെ പണിയാൻ പോകുകയാണ്. పైచాచిక శక్తులు కలిగినటువంటి ఆ కేంద్రక కార్యాలయమైనటువంటి ఆ రోము ప్రదేశముల నుండి నా సంఘము నేను కట్టబోతున్నానని యేసు చెబుతున్నాడు. ഞാൻ എന്റെ സഭയെ പണിയാൻ പോകുകയാണ്. నేను నా సంఘ